to bagawa itip tumashi phone yamana lu tongong tu do puzo mu athu bo khayu rai tu nibe do jao arahan araha mya kong do takhe tisa ni ya dhamma apo alon song go nyet shwe nyan phin aman thu twe alin tin po ti myin do mu ve do jao dhamma sambuddha mya kong do takhe सरना प्या तसेगा तुम्बा शे प्या न्या वैजा प्यें प्येजो तथा चौंगा शिष्य ने लखु प्याजो लाशन ले नथा ပြာဇောလဆင်းလေးရဲ့2020တခုတလားတလားပိုင်း6ရက်6ရက်စနေနေ့နေ့လယ်မှာနာရီအချိန်ရခိုင်ပြည်နယ်စစ်တွေမြို့အာဂျီတော်ကုန်းကြီးဗုဒ္ဓသာသနာဝန်ဆောင်ကျောင်းတော်အဘိဓမ္မာတင်းကျို တင်ဒါနိုင်တင်ကြပုရှာအဲ့ဒီအဆီရသိပ္ပံထေကအကုသိုလ်စေတသိက်4ပါးဒီနေ့တော့ဟိုလောဘဥစုထေကသုံးခုကိုပြသွားလိမ့်မယ်လောဘဒိဋ္ဌိမာနဒါလောတရီလို့ခေါ်တယ်ဟိုဒီနေ့ကတော့ဟိုကဗာလေမောစတုမောဟဥစုလေးမျိုးမောစတုလို့ခေါ်တယ်ဒီနေ့ပြမှာကတော့လောတရီလောဘ အဲ့တော့အဲ့ဒီစေတသိက်တွေရှည်လေလိုက်တော့စိတ်တွေကလည်းအကုန်လောဘဥစ္စာတွေဝင်တော့တယ်ဆိုတော့ပြောလို့ရစိတ်ဟာအာယုံကိုသိချင်းနော်အာယုံကိုရယူခြင်းပဲဒါမဲ့အဲ့ဒီလောဘစေတသိက်တွေဒိဋ္ဌိစေတသိက်တွေမာနစေတသိက်တွေရှည်လေလိုက်တော့လိုလာတဲ့အယူမှားလာတဲ့မာနတွေတက်ကြွလာတဲ့အဲ့ဒါစိတ်ကိုမှီတွေပြီးတော့စိတ်ကိုရှည်လေလိုက်တဲ့စေတသိက်တွေ အဲ့ဒါကိုသိရင်ဘာဖြစ်လဲကိုစိတ်ကိုသိရင်ကိုစိတ်ကိုသိရင်ဘာဖြစ်ကလျာဏဖြစ်တယ်ဒါပဲကိုယ်ကိုယ်နဲ့မသိရင်ကလျာဏကိုယ်ကိုယ်နဲ့မသိရင်အန္တဟုတ်ကလျာဏမှာအန္တသို့ဆွေးပုံနဲ့တော့ပြောသွားလိမ့်မယ်ဒါမဲ့ဒီအဘိဓမ္မာဒေသနာတော်တွေဟာဖရာတဆူဆူပွင့်ပေါ်လာလို့ကြားနာရတဲ့တရားတွေဖြစ်တဲ့အတွက်အဘိဓမ္မာသင်္ကန်းကိုမစခင်အရင်ဆုံး နမောတသဗုဒ္ဓေအရဟတောသမ္မာသမ္ဗုဒ္ဓေနမောတသဗုဒ္ဓေအရဟတောသမ္မာသမ္ဗုဒ္ဓေ နမောတသဗဂဝါတောအရဟတောသမ္မာသမ္ဗုဒ္ဓအရဟတောလူမင်းနမင်းဗြဟ္မာမင်းတို့၏ပူဇော်ရာထုကိုလည်းခံတော်မူတိုက်ပြထသောအရဟတောဝါသနာနှင့်တဝါတထောင်၅၀၀ကိလေသာကိုပေရှင်းသုတ်သင့်ရှင်းလင်းတော်မူ၏ဘေထသော သမန္တံဘုရားသစ္စာ၄ပါးဉာဏ်၅အရင်တရားပြင်ကိုဆရာမကုသေမူညာတော်မြတ်ပြင်မိမိကိုယ်တော်တိုင်းထိုးထွင်းရည်တည်တော်မူတပိထသောတသမဝါတော်ဤသမီးအားဓမ္မယသတိရှိကမ္မပယတ္တာတိဟုသောဘုန်းတော်၆ဆုံးတကုံကုန်လည်းပြည့်စုံတော်မူမိထသောမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကို
Nyajigo Tinyu Pusha Naja Javami Vyari Virodu Yi Nuvanama Karo Yodhi Miano Lesong Moye Shikokralaya Jindi Atu Vadu Moksha Pondi Pshinayimbadetari เตยชิกเกสิกาวินปิรเตยรอกนายุเนจะเดอภิธรรมสิ้นจูตินังโกสิ้นอยู่เนจะเดนาจาเนจะเดตูรอกองฤอายุตะบาสิ้นมะซอวินะไสไสสุสุเลเนอะทุอายุไสปิรนาจายะติรอภิธรรมเทศนารอฤโกนาจาขวนยาโพสระมะลวยบูนะกะพะยะตะสุสุป้วนบอลาโล ဒါမဲ့လေအဘိဓမ္မာဆိုတာနည်းနည်းတည်းခက်ခဲတယ်ဟိုအစာအဖွင့်တော့ပြောခွင့်ပြီးဂံဗီရခက်ခဲတယ်နည်းနည်းတည်းသိမွေးဟိုနာတိုင်းကိုလည်းမသိနိုင်ဘူးပါပါဗျာဒါကြောင့်လေကိုယ်မှလည်းအဲ့ဒီဂံဗီရညံဖြစ်ဖို့လိုတယ်အဲ့ဒီဂံဗီရတရားဝနာဘုတ်အတွက်ညံလေဂံဗီရညံပါဖို့လိုတယ်ကိုယ်မှထိုးထွင်းပြီးတော့ဟိုစာစင်နဲ့ကိုယ်ရည်တွေလည်းဆင်ရတာပဲဒီစင်ကြီးကိုအရာအရာကျက်တယ်အရာကောက်တ
sambo de ongso li me. Ong ba de sambo ong ba de. Aya che ni no ong ba de. Sambo chin ni le shi de. A ra phung ji hu abhinama sin yo sin ni da di. Ho a mye dan pyo ni ba de. Sadhan ne adhibe ne khan tha si ne ne song myo ne sin me lo. No? Khan tha si ne yau yin. A ra ko yo ko ne si do bi. Da de. ဟိုတရားနဲ့အဓိပ္ပာယ်လည်းတော့ငါနှုတ်ကြည့်ပြီးတော့ဟိုဘာမှမဆိုင်ဘူးကိုယ်နဲ့အဲ့ဒါဟိုဆံဘုတ်ဖြစ်ဖို့အတွက်အဲ့ဒါလုပ်တာကိုကိုကကိုနဲ့ဘာမှမဆိုင်ဘူးလေအဲ့ဒါပဲဟိုအများချင်းတော့စဉ်းစားသမားတွေအများချင်းသင်ထားတာလေးရှိတယ်ဓမ္မစီရောက်အောင်လားတရားရှုမဲ့ဆိုရင်ရှုတဲ့သေးဘူးတဲ့ဘာလို့လဲတရားစခန်ဝင်ရအောင်မယ်တဲ့ပြီးပြီသူတို့စင်တဲ့ဓမ္မစီရောက်အောင်အောင်နေပြ
ตัวนี้ก็เราเจอเลยดิสิ่งจูสิ่งสิ่งไหนเดี๋ยวชูเดี๋ยวตัวนี้ไหมสิ่งจูบาดเจ็บอะไรล่ะเลยสิ่งสิ่งยุคนี่แบบปรมาจารย์ที่ฮะเออสิ่งสิ่งยุคนี้เดี๋ยวชูมาชูเดี๋ยวกูละดาวสิ่งจูสิ่งนี้กูยังเลี้ยงกูเนี่ยก็เดี๋ยวชูได้ยังไหมเออเราเจอละแต่กี่ที่กี่เออเสียเลี้ยงเลยเลยโหเสียเลี้ยงก็รู้โหอายาเก่าด้วยเนี่ยโหสามวิปชีพด้วยอุตส่าห์ไปเปลี่ยนนี่จ้าละ เอ้าไรจะไรเลยพูดดีๆอย่างนั้นมั้งบุดีมั้งอ่ะแต่คิดดีแค่ท่าที่อันนี้ที่ยังอุปยาบีโร่บุรุษที่อาชีพอะไรพี่อาลูกมีเสียดอมมือลูกเอ้ยลูกเสียดอมอย่างนั้นเขาดีเลยสิ่งที่คนนั้นก็ประมาทที่อาเลวบ้าพี่อาลีก็แค่นั้นมาเลยสิ่งที่ได้ยุ่งชินเลยประมาทที่อาเลวบ้าเป็นบ้าชีเลยสองบ้าชีเลยเขาดีเนาะตลอดการเรื่องสิ่งที่ได้ยุ่งไปประมาทไม่ชีได้เลย เอ้ยนะกูสิ่งของพี่อะไรเนี่ยโอ้ยเนี่ยมีสิบคนว่าเนี่ยเดี๋ยวชุดเรียร้อยวะเอ้ยนะเว้ยพูดยังไงก็อภิจมาสิ่งนี้เอ้ยนะเว้ยลูกพี่อะไรก็เลยอันนั้นกูดูสิ่งที่ตัวอะไรเหมือนน้ำมันรูปแบบรีสิ่งละก็ทารุ่ยสุดเลยดิสิ่งอยู่กูดีเนาะโอ้สิ่งนี้มันดูเนาะโอ้โหซาเซนเดลี่มาสามวันอ๋อลูกเดซินี่เนี่ยดิฟุงยี่กูพี่อะไรเซนี่เนี่ยมันดูกูไม่รู้จะมาเล็ดด้วยสงชาอภิจมาปีบี แต่พูดยังไงเสียชีวิตไปก็ได้เอ้าคันทักก็ได้ยังไงนะจุดเดียวเลยทำไมไอ้สิ่งที่กูไม่รู้สิ่งสามวิปชีนเราเอาลืมเอามาเลยสิ่งที่กูไม่เสียไปมันไม่ใช่ละทำให้ผิวเรื่องเสียกันเลยแต่คิดดูก็ชุดยังมาทุบยาเรื่องเสียเนี่ยสามวิปเอาอายาเก่าเนี่ยยาวเรื่องเสียมาดูไอ้เรื่องเสียบอกมาเลยมึงดีไอ้ละเว้ยพูดยังไงเสียมีส่วนในตัวเราเอามีอาชีพเอามีอาชีพงั้นเราไอ้เดียวอายาเก่าเสียแล้วก็มีอะไรเลย สามวันอุ้งเสบียนี่จ้าเอาดีได้จ้าวสามวันแล้วองค์วันเลยธรรมะที่เอาองค์นั้นเลยเดี๋ยวชูเดียบจะไม่ชูเดียบดีบุก็แค่นั้นสิบจะไม่ดีบุไอ้เดี๋ยวชูบ้าเลยว่าไม่เดี๋ยวสักแค่วันยังองค์มาเนี่ยเดี๋ยวเส้นเนี่ยเดี๋ยวเอาไหมปีบีเอ้าสิเส้นนี้เปลี่ยนไปแล้วคุณยังอ่ะกูเส้นจูเส้นไหนก็เด็กก็บาดเดียวสักแค่มาวันเดียวมันรู้
ဟုတ်တယ်လေစိတ်စေတဲ့ယုတ်စည်းသွားရင်ကိုယုတ်ကိုနဲ့ငါစည်းသွားရင်ဟုတ်တယ်ဘာရှူရမလဲဘယ်သူစီမသွားမေးရမလို့ပြောတာကိုယုတ်ကိုနဲ့ငါစည်းတော့နာမရူပပြစ္ဆေရညင်လို့ခေါ်တယ်ဟမ်အဲ့ဒီနာမရူပနဲ့ယုတ်ကိုစည်းရဖို့ကအဘာရှူရမလဲရှူခွက်ရှာအောင်မလားပြီးပြီလေအဲ့ဒါပြောတာအဲ့စင်းနေပုဂ္ဂိုလ်မှာမမှုတည်ဖွင့်ကအမြဲတမ်းအစစ်စစ်စိတ်စိတ် ခန္ဓာစိနဲ့ထုတ်ပြသွားတာမဟုတ်လေအဲ့ဒီစေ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 ခန္ဓာစိနဲ့ထုတ်ပြသွားတာမဟုတ်လေအဲ့ဒီစေစေစေရုပ်တရားကိုယ်ခန္ဓာမှာရှိတာတော့ပါဗျာဒီကောင်းခါရှည်လည်းနဲ့တိသောက်ထားတဲ့တကောကောင်လုံးဟာရုပ်တရားဗတရားရုပ်တရားနော်ရုပ်တရားပါဗျာယုတ်အစ်နော်ပရမထအစ်နော်ဒလိစနဘအစုနော်ဓမ္မထဒါဒါအစ်ကိုနှက်လျားမယ်ဒါယုတ်ပရမအစ်ဒီယုတ်ပရမမှာဘာမှမြင်လေစေစေတသိစေတဲ့နံကမိနေတယ်ဒီယု
Kananga Babuma, Yuma Bamminile, Nanga, Minile, no? O Ekawagara, Saduagara, Nauta. A digger of Pizawagara was solo, no? Through my young man, young stether, nether, and outa, Udova, Yuba Nemba, Tuibido, Pinsa, Wakara, Pumido Lubuma Babule, Pinsa, Wakara, Lokor, Kananga Bane, Pinide, Bo. No? D. Kanda to go on Lunga, Yukia. No? D. Kanda, Mam, Minidaga, say, Siddhi, Sode, Nandia. Young and Babili. Pogo, there are young master was a mooding in my piano, to go no? The Hidiga Valley, say, Siddhi, Yuk, Pili. I don't see you lying by young lady, you may. Say, say, you see, by humiliation, be a me. No more Bob Rissilanya, Yarily. Did you with the delay? You see, what will they? Ah, Dave. How day? It is 6 days ago, 6 days ago. A good yama says the bino. Says the Akudo, says the. How did he? Kutras or a condele? Asra, Macomb, Macombe Osu. Akudo, says the Macombe. The Osu Lebema, Akudo, Simeon, Neza, Shindo, says the Bibi. I don't say. Who's the same as Vomitina to go? To go Akudo Usuin. No? So now Usu, Moha, Ahiriga, Anotepa, Odeisa, Da Akudo Usue Gonsa. To Mabai Akudo Vibu? To go Lelong Mabai? Akudo Vibu? Akudo Chidesurane, Ballet to Lelong Pavida. Bale Moha, Ahirika, Anotepa, Odis, Pago, Pabi. So, Mamina Akudo, Chipale, so in Moha, Palamapala, Ahirika, Anotepa, Odisa, Palamapala, so Mamina, no. To Pavisa, Dilubiora. And you marry like that. Akudo, Chinevare, Heko Moha, Palamina, eh? Moha, Usu Pavida, Moha, by Akudo, Vibu. Moha has to go there, see them, Chiloyadolo. Jande Usumale, Chiloyara, win it. Utili, Moha Machine, Akudum Shibu, Awiza Yadeo, Aziza, Wuragan, Yoda, the Bibile, the Karam Hiro Hodino, and the Akudu Chita Bajang, Moha Adiga, Moha Usilo, Chita. Matava, Adiga Bajang Chita, Moha Usilo, Chita, Moha Ahiga, Anodeva, Odisa. Dinit Yama, Bajama, Lova, Diti, Ma. Disun yo, jama. Lawa sura bale di man piana naga loche, neteche. Diti ma yuza miche, mana thonglo che. Tejo che sura yale thonglo de tejo de, odi no. Mana bane piale, ho takon lanai ne piale. Tulu lufle de ngang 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 ah. Mana samagale mluibu. Lawa lawa samagale kete duga, odi no. Lofa semangat balik, kete. Di disi semangat balik, mama yuwi mini tu ka. Terisa no? Tu sui musi madibu. Dabi me di lofa ne disi ya di. Disi ne mana ha, di lofa mungsi mabib sedih. Di disi ne mana ha, lofa mungsi mabib sedih. Punya lo de, sipa ima zingi bi, lofa mungsi, sipa. Disi ne sine sika, Leba,
digital machine is a labor. How do you know? Think of me. Lobo Musima, digital machine is a labor. Digital machine is a labor. Think of me. Any digital machine is a manashin loyare. So see the name Shiloyare, Manale Shiloyare. But I assume, oh, a yak of Yanana. Digital valet. Lobo Musima, do a season Shiloyare. Any loba, digi machine, Piloyare, mana machine, Piloyare, season of Piloyare. Pung in song, do my loba yetalo, loba surabale, lochine, nete de, came in. Any loba or bane uma biale, Saviga, young mezine dubare, lobaga. A young mezine me food around you, Savi, thank you, me food, me food. Come, me food of your own, Sam, young mezine bale. Oh, my daughter, my she did a seat treaty. Get seat treaty, a penny, a colonel, a city with you did it. You are lady. A colonel city, get a city of all hoping. You did your lady. A colonel, you are with it. We don't see, we don't get see, we don't get it. Continue to do it. Eddie Gorm, young Nizzy Lokoi. Eddie Gorlego. Who milked it yesterday, Doma. Sabina Uba Piano. Oh, think I need a kind of holiday. ไอ้ติกันเลโกติตงเลโกมีมายัดปี้ซวินไล่ดิเหมี่ยวติกก็จีนเลยหัวเลยอ๋อก็เลยบาลุเดลูจีนเนาะสุกไอ้ติกันเลโกมีมาไซซวินไล่ดิไอ้ที่มาโกซีเลยังเลซีเลตกไล่ดิสุบิรสุอสาเลถั่วตัวเลยโหมาเชปอลอลีเดเหมี่ยวตองอ่ะอ๋อดาบาเลบาลุดาเลตุกก็ซิมปี้ไล่ดิบิรเอ้าโหเลนิวเลเนตุจีไล่ดิบาเลโล โกซีเวเลกะดาบอตูไลเดนะแกดิบิเมียวกะดิเลเลนยูกะดิบิเลซึซึเมียรอนอกทะเฟเนะลอยเดแกดิเมียวชีเนตวนเนแกดิอนอกทะเฟเนตวนเนแกบิฮาบงเนตวนเนแกดิบินาวโฮเมียวมะซูเลมาตูอะเสคขันยะเดดิโลอุปวามิโลลอพาซูราเลดิโลเวแกดิอายุงโกแกดิตูกะหึบาอายุงเลอายุงงาวา กามภูมิเตยเอ้อล่ะสุนัขเลยมาหมอบอายุงาวากามภูมิเตยสุนัขเลยมาหมอบดูเลยก็ฮะซาเลเฮ้อายุงาวาเรกามภูมิเตยเรดิโลหุดิเนาะบ่าอายุเลยซาอายุตะบี้อายุลิ้นอายุเมียอายุจิหึโตปิสิอายุงาหวยงาหวยแกแกมะแกจิเก็ดเด้อลอพาเวดาเก็ดดิเลงาเลงาซางาเมียงาหวย งาหวยลบกะบาเลยเก็ดเดี๋ยวนี้สิเลยหุดิมล่ะไม่เก็บล่ะเก็บได้งาบีซีงาลิ้นไอ้นี่สิกะนูโกซีเนาะอายุมีลิ้นบีบีไอ้นี่ลอบาสิริสิกะวนปูไล่ดอเก็บบีเลยซีเลก็ซีซอไล่มุเลกูเซเนมาผิดตาเนาะโหสาธิมาหมอบู ดีๆๆวนไล่เลยโหอวยยองเนี่ยซีเลยองเนี่ยอแจ่เพลไล่ฮ่าลุงจีเลยลุงจีซาเลยไอ้จาเลยลาๆเลยดิก็มีไล่เดมีน่ะแหละฮ่าลาไล่จาสุแก่บีเลยตั้วแก่เดตัวลอบ้าเลยลุงชิมีเลยเอ้าเปล่าล่ะเหมียวนี่เนี่ยดูเลยตัวอายุละตั้วแก่ตาเลยลาเลยฮ่างาวินตลอดลามาเวดาว่าเลยลอบ้าเลย ดีๆๆบ่ที่มาผิดเราไม่กู้ยินที่มาผิดอ่ะซ้อดงอย่าผู้เอรินี่อ่ะก็จี้ชินเนี่ยวินชินเนี่ยอัดดาเว้ยตะลอบ้าเนาะครับๆหึครับๆลอบ้าเลยลุงชินนี่เลยซ้ออายุตะมีอายุตะบ้าบ่ดิเนาะครับๆลุงชินน่ะเว้ยตัวละเอ้อล่ะบ่พุ่นนี่เปาะขึ้นพี่ลอบ้าปรมัตถ์เนาะครับๆติญญะนี่มาတော့ปกโกเสร็จแล้วว่ายောက်จ้ามีมาลูคุย พงศ์จีหุดิเนาะไอ้ลอบ้าตะคูตัววนลายหุดิเลยบะซุมาไม่หญ่าบุตัวลอบ้ากหุดิเลยฮะซีเซมาตูตัวซีเวบ่ลาจีฮ่าบ่าวมเลชอบไปไล่แมฮอลอบ้าเลเนี่ยตูลาบีเลลุชิมีเลหุดิเนาะลอบ้าลอบ้าลาบีเลสกะเซนถั่วละเดโกเรงาจีไล่เลอโลเลเนี่ยหึโหนกุมเปียงมาปยาชินบะซีลอบ้าวนลาတော့บาเลโกไซ
Ziyang Sun Hulu Rili, Ah, Zoli Shiv Pyongyalayavi. Pajamle, Lushin Luli, Suwima, Kumjamali, Dabalwiamle, A Pyongyama Bozugo, Arawe, Lovali, Nasong Kumjame, Hui Lovano, Parmeno, Hui Sima Lova Wunji. Did you love a little when Bume? Ludia, Asaka, me, UK. Que Balu Gamle, a million Nempia Lume. Palgrera, Lucien Lo. Lovave, Quisima Wille, Lovave, Luma Wille, Lovale, Wimbula Mille. Huh? But you want me, Abuno? Lova Vermeno, Quema Wille, Lola Vedua, Louis Maramle Dua, a million Nelame. How do you know? Balume. A million nalame, ah, love Alina. Lucy Mille, Hobby. That Luma Wille, love Habe. But Luma Yahoo, Quema Wille. Now so go on, be a pongy ma Wille, Yahoo, whom you will. Love Habe. Gilao, ha, the Gamaria, whom I yell there, ah, pongy, Nonida Javi, or Nene Passion, she did, the Gamaria's in Luby, whom you did. Bale, huh? ฮ่าตะกามาเดล่ะอ้าพุ่งยังลุบอีเลยพุ่งยีรอบาลิพอตะกามาลายยามเลยอเหมียวเนเลยเอ้าพุ่งยีรู้ไม่หยาบุดูซินงวนแท้ดิไม่หยาบุดิดีลอบากะเลยลุงยีลุบตาเวเลยดิพุ่งยีเลยอาเช่ไม่ชิรอบุเลยฮะบลุเลยเอ้าโหซินงวนแท้ฉะดอลําดิบุเปียวล่ะกุยยีเลดิโกมะตอรอ นาซาก็เลยเนาะไอ้ที่เสียเราเปล่าเฮ้กูยินเลยดิถิ่นชาเนี่ยโหมาตะกามาเนี่ยဝင်လာပြီတဲ့ဟောမအမိနှမ်းမပြနိုင်တဲ့လူပြောတာသိတယ်เนาะအမိနှမ်းမပြနိုင်တဲ့လူပြောတာအမိနှမ်းပြဆိုဘာပြောတာလဲအဲတကမတွေဦးလာရပါတော့ရားမယ်လေဟိုကလေမြင်းတချို့သွေးပြီလေအဲ့ဒါပြောတာဟမ်ဘုံကြီးမလဲဝင်နေတာပဲကိုရင်လေးတော့မလဲဝင်နေတာပဲအဲ့ဒီလောကဝင်ဘာမှဘာဒီမှာကြည်လန်းဟောဘာပါလေမောဟာ อ้ายริกาอนัตตะปะอุทิสะเวอาเชจังไม่ชิรอบุเลยพุ่งจิมาแลเชไม่ชิรอบุเลยบาเลบ่ฮู้ล่ะบ่ฮู้ล่ะฮะลูชินนี่แหละพุ่งจิลูชินน่ะมั้ยเลยบล็อกก็ไม่กินเอ้อบาเลว่ามั้ยเลยฮะตะกะตะงามมาดิ လုံးလာလူလူကြီးတွေကတော့မလုပ်ဘူးနော်အခုသင်္ကန်းဝက်ပြီးတော့အဲ့ဒီလောဘကမညာဘူးဘယ်သူမှလောဘအကြီးလာရင်သွားပြီသူဟုတ်တယ်လေဟင်ဘုန်းကြီးခဏခဏပြောတယ်ဘုန်းကြီးနဲ့ဟိုမေစီလာဂုံတလုံးနဲ့ဟာဟိုမှာဟိုမှာနှလုံးသလုံးစာရွက်ကြည့်ပြီးတော့ဂုံတလုံးတိုက်ပြီးတော့မိတ်တော့ထွေးသွားအောင်မယ်အဲ့ဒီလိုအဲ့ဒီလိုဖြစ်ကုန်ပြီဘာကြောင့်ဒီလောဘလောဘကဥသိပြီလို့လဲအရှက်ကြောက်တော့မရှိတော့
ลอภะก็ปกโกเนี่ยตีเปียวเนี่ยนะเนาะลอภะก็ปรมังเนาะปกโกก็ปิญญ์เนาะตรีชาเนาะปิญญ์ปรมังกวยไปสิอะกูซาสินนี่เนี่ยดิมาสินปะนี่ได้สิมาปิญญ์ปรมังกวยไปสิปกโกก็ปิญญ์ลอภะก็เอ้ยดิลอภะปรมังหาเบปกโกกวยนี่ไปสิวินัยเอ้ยดิปกโกซ้อไปสุวินปุไลไม่รู้หอดดิเลย นั่นสุดพิสุไปมาเราไม่ยิ่งเชื่อมูอะไรล้อฟ้าจีเดบอกว่าห้ามไม่ในมือสั่นเลยลูกยาเลยไม่ได้เล่นอะไรช้าลูกได้สั่งพยองไม่ซีโซยองไม่ดูเพ่เพ่โม่ระเวอารมณ์ยังเสียวเวอะไรก่อนอะไรก่อนอะไรก่อนล้อฟ้ามันยังอู้อะไรยังพยายามตัดหน้าจอมาเด็กไม่ถูกยังตัดหน้าจอเนี่ย โอ้โหลุยไปแล้วซาจวนจะมีจอมเอ้ยสูบโมฮูบูเดียพี่ก้าบาจวนตั้งหน้าจวนมาเลยหมดแล้วตั้งหน้าชิโร่เลยงาลินงาซางาเมียสุยเอ้ยตั้งหน้าจอมมาเลยเอาบุล่ะอืมโมฮูซามียาก้าขันยิ่งละซาลินก้าขันยิ่งละกูตั้งหน้าก้าขันยิ่งอืมงาไม่รู้มียาบุงาลินด้วยงาซาด้วยงาเมียด้วยดาลอฟาลีตั้งหน้าเลย Kau ini mah borong tilai bodoh lebih orang. Boleh
เออไอ้จังเลยสิยูมไม่ရှိတော့เออดิสิยูน่าเจ้ามุไม่ရှိเว้ยไม่ดีเด้บ่ก็อันตาเดอะแกนเนี่ยตัวนาบ่ก็เนาะน้ามันน่ะอูปกติก็เลยอันตาสิยีดงปลาไล่กูมั้ยอะมันสิ้นน่ะเสียก้องน่ะอันตาสิอะแกนเปล่าให้ก้องแกมันสิมันแค่ชิมล่ะเกจิอันตาสิอะแกนกูเปล่าล่ะเลยอะแกนสิแค่ชิมล่ะจิอ่าอูก็ดิโลบ่อันตาสิตัวชิโลยีโลบ่ปลาไล่กูยีโลดอกบ่ฮู้อันตาสิอะแกนเอ้ยอันตาก็บ่รู้เลยกะเลยานะจิเดอะกูก็สิเนี่ยละกะเ
ตีนเงินว่าถ้าเราไอ้ดิโลภะก็ไม่รู้บาสัยเลยโหหาลูกชิ้นเนี่ยดีหาซาชิ้นเนี่ยไอ้โลภะเนี่ยได้พูดจริงไม่รู้อ๋ออ๋อก็บอกว่าหนีแล้วเราไม่รู้โลภะเนี่ยได้พูดจริงถูกโลเร่ดีโลเร่ทำไม่รู้รู้ตัวลูกเนี่ยยังรู้บีเลยไอ้โลภะก็ไอ้โลภะก็นั่งที่มือบาปยาเสียดีละก็โดนเลยก็โดนสิทธิ์เด็กก็โดนเลยมีพูดหรือเนาะเออก็โดนเออว่าจริงเลยเนี่ยก็โดนเลยไอ้ที่ก็โดนเลยไอ้ที่ก็โดนมา ยี่ที่จีพิมพ์ละไอ้ดาวเว้ยไอ้ลอฟ้าชีเดียวกับเบรมมันไม่พิวโหโลเร่ดีโลเร่ดีดูเว้ยเบรมมันพิวตัวอีเอราซึ่งไอ้ลอฟ้าก็ชีเลยไรด่าน้าส่งเส้นเดียร์นิชิตยาเลยดีกว่าเลยลอฟ้าเว้ยสมุดยาเสียสาเว้ยที่ดูข้าพิจารณ์ไม่ดูหกเดือนเลยแต่ตัวเดียวก็ดูข้าดึงสวยบุระดีกว่าแต่ยังดีกว่าดีกว่า แต่ตัวเดียวก็ดูข้าดึงสวยบุระดีกว่าลอฟ้าสมุดยาเสียสาเว้ยแต่ละครไม่ดีกว่าไม่รู้หนูพี่อะไรดีลอฟ้าโคตรเนี่ยมาชิมชีโหโลเร่ดีโลเร่ฮะอุกขึ้นปอดเลยก็มีอะไรเดียวน้าส่งมาเลยตัววีน้าส่งมาเลยลูลูดงไล่มันมึงบุไอ้ทำยูเร่ไอ้ทำยูเร่ ตัววีเลยอะไรมีเรื่องเลยโหนักกว่าเราอีกตัววีรู้เปล่าล่ะไอ้ที่ลอฟ้าโคตรเนี่ยมาชิมชีชิเดเอร่าโก้พงศ์ยุทธภูมิเชนเนี่ยมันรู้เปล่าเชนเนี่ยเลยตรีบันเนาะซาลาเกงว่าสิ่งนั้นซาลาเกงสิ่งนั้นที่ประชาชนดีเด็ดตรีบันเนาะแต่พี่เด็กลอฟ้าสิ่งนั้นเว็บบูบงูสิเลยฮ่าที่ลอฟ้ามันก็มาละมีเรื่องเว็บบูนี่บ้างลูกสิไรด่าแต่ยาวดีด่า เมื่อสิเมื่อลูกทายนาเบียร์เราไม่รู้กูเส้นเนี่ยมาชิดเดียกใครชิดเดียวลูกสีด่าไอ้ลูกภาษาเรื่องเว็บบูดากลูกภาษาเรื่องคนเดียร์ลูกชิ้นนี้เรื่องเว็บบูยี่ไอ้ที่เสียภาษาพิเศษอะไรลูกภาษาสิไอ้ที่สิโก้มาชิมชีอ่ะโฮซาชิมีมันเนี่ยโมลินันเนี่ยโฮลูกชิมีดีลูกชิมีไอ้ที่เชนต์นาลายอ่ะสู้อะไรเดี๋ยวลูกภาษาเลยมันเนี่ยก็เนื้อตัวเองที่ดีลูกภาษาเลย บลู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 สู้สู้ว่าว่าแล้วแต่กี่ดีกี่กูเนี่ยนะสิไอ้เรื่องนี้เป็นไงไอ้เรื่องเดียวชุดอ่ะเดียวชุดทายนาเบียร์เราไม่รู้เลยแม่งก็ไอ้เด็กอะไรนะมาดีมาแอนดามาดีกูแอนด้าก็ลอฟ้าเนี่ยแหละแต่เซลล์นี่แหละเด็กแต่ลอฟ้าสิเรื่องนี้บ้าลอฟ้าสิบ้าลูกมาดีกูเข้าดีเลยไอ้ที่ลอฟ้าสิเว็บบูมันบลูพีดีลูกมาดีกูอากูดีลูกมาจีกูก็ลอฟ้าสิ ลอฟ้าสิเรื่องที่ปรมาจารย์ก็เพิ่มบียานีบีเขาดีเลยคุยเรื่องว่าไม่เห็นเบียบดีดีกว่ามันลอฟ้าเวนีบีเขาดีเลยลอฟ้าเวนีบีฮะลูกเดียวก็ซีดีมาเดียวก็ฮะมาจีลาวะเอาเวนีบ้างกูจีเลยเดียวฮะดีซีดีมาจีลอฟ้าเวนีบีอากูก็เลยหอบพี่สิกองอะไรไม่รู้ชิมิสังเกตุอะไรไม่ฮะงาสิมาเลยเวนีบีก็ดีลอฟ้าซีดีมาลอฟ้าซีเวนลอฟ้า คุยลอฟ้าลอฟ้าก็ประมาณซีซีมาซียองซีวีปีเนี่ยเขาดีเนาะแต่ก็ปีนี้เลยปกุลเลยแต่คิดถึงลอฟ้าก็ประมาณไปเบบปกุลมาวิ่งเว้ยโลราเวดีกว่าเอ้ยเราเบียร์เราประมาณประมาณท่าสุดละมาเผาไม่เปลี่ยนแม่งแกตีแม่เจตียาวกว่าประมาณท่าลูกคอยคุยมาวิ่งเว้ยลงมาเว้ยเขาดีเนาะซียองเดบปกุลมาวิ่งเลย
Lomawe, Zee Wede Pogoma Wile, Lomawe, Nazo Pongima Wile, Lomawe, Erejan Fungi, Lomian Jarale, huh? How dare Nazo Fungi don't capture any Javi, Adroka, Doka, Akama, Nasu More, Ivi Pongi Lomanabuna. Sing and walk by it, Lomalone, Eddie Lopago, the singer Bellomayabu, Lopago, Malone, the Massing and Betari, Canta Bellyada, Sigo Bellomayabu, huh? Now so Punji, the Lopa Ajila, and Kamara Ajila, the singer Bulare, shall be the whole Minkling out to Bibi. How believe? Puny got the piercing at Yogarava, Bahamas and Boo. Bazuma Nina Romobu, Eddie Lopa Ajila, Kamara Ajila, the Punji singer Bulavi. What do you know? Menina Nobu is Azanamale. Sing and Sholabi. Ibi era. Lopa Ajila, Kamara Ajila, Menina Nobuli. Zabe. No? Sing and Wolo, Eddie Lopa Gotalo. Era Biora. Cosanamashira, Eddie Lopa Lu, what? The critic is delaying. How Lopa Lavi go, because we. ตัวเราชิมดูดูว่าดีท่านเนาะเอ๊ะเตยชุบิโลขอเลยอําเภอว่าอําเภอตั้งที่โลขอเลยอันตาปุตุสิงห์อ่ะโลภะผิดมั้ยไม่รู้กัลยาณปุตุสิงห์อ่ะโลภะผิดโลภะผิดติโลเอ๊ะกัลยาณมาถ้าไอ้นี่กัลยาณบาเลยสิงห์อยู่ชิมีเมียนชิน่าจาชินชิอ่ะมั้ยกัลโลภะที่โกษณะมาผิดมั้ยผิดมั้ยเนี่ยถ้าโหสาชินเนี่ยโหโลชินเนี่ยโหผิดชินเนี่ย ရှင်တနာလေအခုလုံးရှင်ပြီလေဟုတ်တယ်နော်ကတော်လို့လေကတော်လေးလို့လေဖြစ်မပြည့်ဘူးလေသူလေဘာလို့ရှင်နေဘာလို့ရှင်နေဘာလို့ရှင်အာပြီးပြီသူနောက်ကစားလိုက်ပြီးပြီအဲ့ဒါလိုက်လေမရဘူးဟုတ်တယ်မရပါဘူးအဲ့ဒီလောဘဆိုတာဘယ်တော့မှအလိုမပြည့်ဘူးလောဘရှိနေသေးရဲ့အလိုကိုမပြည့်ဘူးအဲ့ဒါပြောတာအဲ့ဒီဘုရားရဟန်းတော်မှာလောဘကင်းသွားရင်ပြီးပြီဘာမလိုတော့ဘူးအဲ့ဒါပဲ โลรากะโลภะไอ้โลภะโกษณะมาชิมิชิเออโหสาก็ปะดาวะดาโลภะดีโลกว่ามีโลษณะมาชิบาเรดาปะดาเวหุติลิโอ้โหไอ้นี่สาก็แมตเต็นไปลิถั่วตะก็ดีเคนทาติก็ลิคุยมาวนลายเลยไอ้โลภะเวลุงมาวนลายเลยโลภะเวหุติเนาะมีมายอกจะไม่จำบุหุติลิมีมายอกจะไอ้ถองจุติเลยสรไอ้โลภะจองกามรายะรากะจองหุติมุล่ะหุติเลยตุกะเลตุกะเลตุโกใจดิ ကိုယ်ကလေးစုကြိုက်တယ်ဘာလဲလောဘပဲမိမမဝင်လေလောဘပဲယောက်ျားမဝင်လေမိမယောက်ျားသာကွေးတာလေလောဘကမကွေးဘူးလေကွေးလာကွေးလာကွေးပါဦးဗျာဟုတ်တယ်လေမိမငါယောက်ျားကိုလို့တယ်ယောက်ျားကမိမကိုလို့ဒါလောဘပဲလေကာမရာဂပဲလေအဲ့ဒါကြောင့်အင်ထောင်ပြူတာလေလောဘကြောင့်လေနောက်ဆုံးကုန်ကုန်ပြောမယ်သွားတာပဲခဏနေသမီးကသွားတာပဲလေဝိသကမသွားတာမယ်ဆိုဒီမရှိတော့ဘူးနော် ดีที่ไม่ชี้ตรงนั้นน่ะดําเมลอบาชี้เลยเนาะเสียช่องเนี่ยตะมี้มาเลี้ยอยู่เด้บาจังแลดีลอบาจังลอบาเลยกามรากะเลยฮะตาเสียยอกตะมี้เสียยอกมวยไล่ดิเลยบลูแลดาลอบาเลยดําเมซอดําเมลอบาผิดตรงไม่รู้ล่ะรู้ป่ะครับซี้เลยเนาะไม่ซี้โลดซอมไม่เปียวแน่ไม่ซี้โลดซอมไม่เปียวแน่ซอดําเมลอบาผิดไปเลยรู้ซี้เด้ มันดีมุล่ะดีป่ะครับดาแม้ตัวอศีเนี่ยดาวลอพ่อไม่เป็นไหนดิวสุกะดีชีละก็เป็นไหนล่ะดิดีชีละเซียนเปียวลอพ่อก็ไม่เป็นไหนดิวดาจองลินอยู่เด้ซาม้วยเด้หุติเนาะครับๆโหมาบงขนิเสมาเนี่ยแหละกกุดาณีเซนน่ะไม่สู้ไม่ยะเซลินชีเด้โหมาตะเรซมิ้งเนี่ยบงขนิเสมาเอ้นี่ล่ะเลยโหมาอสายังบ่ไม่สู้ไม่สู้ อาสายังบ่แล้วไม่สู้นะก็ซินไล่ตัวเลยตั๊ดดําเมมาเลยฮะเสียวเว้ยไอ้ดิลอบาจองยอกจอกก็ใจดิลอบาจองกูซินไล่ตายอกจอกนอกก็ฮะบลูฮะดิเลยเลยบอกเลยอ่ะเสียวเว้ยตั๊ดดําเลยหึดีที่ไม่ชื่อรอบุเลยดําเมลอบาชื่อเลยยอกจอกมีมังก็ยอกจอกใจดิเลยซินไล่ตัวเลยตะคาเลยไอ้กามรากะเว้ยลอบาฮะเสียวเว้ย ตัวเรามันโลภะရှိတယ်เนาะရှိပါဗျာဒါမဲ့ဒီဒိဋ္ဌိနဲ့ရှင်နဲ့လောဘမရှိပါဘူးယောလောဘရှိတယ်ဝိသမလောဘမရှိတော့ဘူးသမာလောဘရှိတယ်ကိုယ်လင်ကိုယ်စားနဲ့နေမယ်သ
ตุบะซาลิงก็มาปิมาบุอถาเวเอ้อเราเจอน่ะสมาลอบะเจอน่ะวิสมาลอบ่มีสิรอบุสุตบะสีก็เปสันตะทองยาเมซุลิมะเลยมุเตยาทะพิงกะเดบองเมี้ยงๆซอยายเลยอยู่เมนั่นเลยเราผู้พงเจอน่ะบ่ดาบาจองเลดีทีเปียวบ่ลุสมาลอบะสิดิเลยตั่วดาเปนกุงกุเดอุดิเนาะซีนยองเดกุงกุเดซีนยองเดยองเดเลมะเลยมุ มันยาวูยูโยซาดาเวอนาธินิสริกกุมกุเดยูโยซาดาเวยูซายายกระเดบังเมียวยะซุเรยูเมสุดวะบะกะตะทองมะมะไลมูเอ้อล่ะเวไลมิสาซีวาตั่วดะมะดามะชีรอวูโกลินโกซาเนเนเมโกเมียเนเนเมสุดวะซาลิมะปีมาวูดาเวดาตั่วดะมะดิชิกินิโลเอ้อดิดิชิกะอะเปซุยช่าออดิดิวาลูซะเรมูจุนองตูตูชินิมะเลวูเออดิจิเลดิจิกะอยู่มะเล บ่าอยู่มาเลยดิโลเปียวแม่หุบดิเลดิจิเลดิจิอยู่มาเลยดาเล่นตัวคนนี้สินะเว้ยหุบดิเนาะบ่าอยู่มาเลยอ่าดิเคลดิคาลาจิมากว่าเดี๋ยวขึ้นไปจิมามะลิงไม่เอาหวนแท้เนลิชิดิเลบ่าเปียวเลยมะลิงไม่เอาสุญญะเลยเล่นเนี่ยจ้าดาเว้ยอ่าโดเล่นเล่นยาแม่มะลิงไม่เอามะลิงไม่เอาละยังไม่คิดตัวลิงน่ะอะเปไม่ชื่อบุตะดิที ลิงน่ะอะเปไม่ชื่อกูละชื่อดิเลยฮะหุบดิเลยสุดว่าก็ลิงเลยอ่ะดินั่นดานั่นดิหุบดิเหรอบ่าเลยลิงน่ะอะเปไม่ชื่อกูดิดีทีก็ตุ๊เฟ่สุอสาเลชื่ออยู่ไล่ดิอดิเคมังอดิโลเว้อะตะชั่วก็บอกมุซะมาปาลิงน่ะไม่ชั่วกูเด้ฮะหุบดิชั่วจักกว่าไอ้มุซะเลยฮะเอ้ออะน่ะบอกละเอ้ออยู่หมาบอกละ ดูเสียตะคูละละอะเปไม่ရှိပါဘူးဆိုရင်อยู่มาလေဟုတ်ပလားဒါမဲ့လုံရှင်လုံးလေလုံးပြီနော်อยู่มาดีทีလေပါတယ်ဟုတ်ดิเนาะအဲ့ဒါပဲดีทีလေပါတယ်อยู่มาလေပါတယ်အဲ့ဒီသွားတာပဲမှာဒီလိုดีทีดีทีကမရှိတော့ဘူးอยู่มาမရှိတော့ဘူးဒါမဲ့ရိုးရိုးလောထားတော့ရှိတယ်เนาะငါလင်းငါသားငါမယားအဲ့ဒါဆွေးတယ်เนาะดีทีเนี่ยအခိုင်အမအနှစ်အစမอยู่တော့ ဟုတ်တယ်လေရောက်ကြမိမှာကြိုက်ကြတာမှန်လေဒါမှမဟုတ်အနှစ်အဆမဟုတ်ဘူးအခိုင်အမာမဟုတ်ဘူးဒါမှမကာမရာကရှိလို့သူကဆက်ဆံကြတာဒါစည်းတယ်လေအဲ့ဒါတခုပြောအောင်မယ်တော့ဟိုဥပမာလေးတခုစာပေလေးကဟိုအကောင်ကြိုက်တဲ့ပုံနာဖုန်းရစာပေလေးတော်တော်တိကျတာဖုန်းလုံးကြံလို့ပြောရတော့မလို့ဘူးစာမအတိကျသေးတာတဲ့ပုံနာဆိုစည်းတယ်တမအဝဲရှူရတဲ့နော်ပုံနာလေဘာဝဲလေအဝဲရှူလေးဝဲကြတယ်နော် အကောင်ကြိုက်တဲ့အစမ်းကြိုက်တဲ့ပုံနာမှာတော့ရိုးရိုးပုံနာတော့မဟုတ်ဘူးအကောင်ကြိုက်တဲ့အစမ်းအစမ်းကြိုက်တဲ့ပုံနာအဲ့ဒီပုံနာရေရှိုးပြီးတော့လန်စာလေးလိမ့်ပြီးတော့လန်လျှောက်နေတယ်အဲ့ဒီလန်လျှောက်တဲ့လန်ကလည်းလူတယောက်သွားတဲ့လန်လန်ကျင်းကျင်းလေးဟိုဘက်မှာလည်းဘွဲရန်ရှိတယ်ဒီဘက်မှာလည်းဘွဲရန်ရှိတယ်စာပေဟုတ်မှပြတာနော်ဟိုဘက်မှာလည်းဘွဲရန်ရှိတယ်ဒီဘက်မှာလည်းဘွ
ชาวเนี่ยโฮมเพกะเสียงยังตะกอกปี้ละเลยเสียงปี้ละเลยทุกชาวเนี่ยดีมาชาวเนี่ยเสียงก็ปี้ဝင်ละเลยดีๆโหละอะไรปုံหน้าบาลุยะมาเลยจริงๆเสียงละนี่ดีใจเยอะนี่อันนี้น้องเห็นตัวอะไรมั้ยบาลุยะมาเลยบวยอันที่ คนนกอสแลนใจได้ปုံหน้าบ่ยังได้คงซิ่ชิมล่ะเปียวไม่ซิ่ชิมอยู่เนาะครับเปียถ้าแม้โหซินยายปี้ละบีเลยไม่ซิ่ลงยามล่ะยามครับเปียซินเลยอัดละอุบอุบมาเปียล่ะซะเบิกนกอซ้อดาเบนี่แม้อายุชิเนเดถ้าอไคมาอเนษยาไม่ชิบูดีกามองกองซิ่เนเดนี่แม้หาอัญตาซุดูซิ่เนเดถ้าใบแม้ดีๆๆๆกองดีกองดีกองลอพะกามารากาเซ ဝင်ပူလာတယ်ဘလုံးမမရတော့ဘူးလူလာရတယ်စာမွေးပြလာရတယ်ဒီကဆိုးတာဒီကောင်ဒီကောင်ဒီလောဟာစိတ်ကိုယ်စံနဲ့မပြရသေးလို့ဒါမှမဒီရှိတော့ပြထားပြီနော်အခိုင်မာနှဲသားတော့ဒါမှကာမရာကစိတ်ဝင်ပူလဲမလွယ်ဘူးသူကဆင်းရဲကြီးလို့ဟိုဟာလို့ရှင်နေဟိုကြီးလေဟိုဟိုတစ်ထည်သမီးဘုံခနဲ့ဆင်းထင်းကသွားတာပဲမှာတလောက်အစာရောင်လည်းမဆိုးတော့ဆင်းလိုက်တာလေ
บุรุษจริงเลยเอ้าเปล่าล่ะตัวเนี่ยเปล่าบุรุษจริงเลยดําเมบ่มาสังกูตัวกามรากาสิกงเส้นไล่ตัวล่ะไม่สู้นอกเอ้าเปล่าล่ะชื่อเดดําเมไอ้ตั๊ดดําเมมาไอ้อะไข่มาอะเนซาลงไม่อยู่เนาะดําเมกามรากาสิกไม่เป็นเนาะไอ้กามรากาเสียงวนตัวตัวเราไม่โดนจะเส้นไล่ย่าล่ะเว้ยไอ้น่ะนั่นเลยถ้าว่าตัวไม่ซี้ดําบ่ซี้เดไม่ก้องบุรุษซี้เดไม่เปลี่ยนไหนบ่ ตัวเส้นดำไม่ชี้เดือดตัวเส้นก็บาลเลยดิจิเนชันเนี่ยลอบะวิจิมาลอบะอาจจะมาเราก็เป็นไงอาจจะมาเราก็จะสุดท้ายสั่งเลยไม่จุเลยนะตัวท้ายพิสิกก็มาเดียวมีดอกตัวท้ายแบบมาจีมาเฮลาร์ดัสก์โกกรีเนี่ยวันเดียวเลยดีกว่าโกกรีวันไหนมั้งล่ะโกกรีเนี่ยวันเดียวเลยลอบะเลยน้าวส่งตาวัดที่นี่ก็ยึดท่าเท่ากันงาจะที่ตรงนี้โกกรีวันเลยพิจารณาดิเดีย ดามานะตัวเรามานะมันเป็นอะไรดิวตัวเรื่องนี้เนี่ยดาซาดินิบิวาระก็ตัวเรามานะมันเป็นอะไรดิวมานะชีเดงาเต็ดงาโตเดงาไหลเลยเขาดีเนาะตัวเขาดีเนาะไอ้เรามานะอืมใครมาเนซาหัวอภิชิตากับอภิมิชิอภิมิชิตากับอภิชิตดามีนะดีที อายุมาเขาดีเนาะไอ้อายุมาเนี่ยเลยพี่นายเนี่ยเขาดีเลยแต่ช่วงจีเลยโอ้ดิตรีเซนเนี่ยก็บาลีพี่อาจจะเห็นการเพนเซนเลยจ้าเลยตุ้มยาสาบูด้วยไอ้ดิตรีเซนเนี่ยจะบีอภิมจาวูด้วยไอ้ราซอดีที่เลยเขาดีเนาะดีที่ลูกคนเลยดิตรีเซนเนี่ยก็บาลีพี่อาจจะเห็นการเพนเซนไปเลยจ้าเลยไอ้ราจอมดีที่เลยทำอยู่เว้ยดีดีมาเลยจีมีอาจจะดีดีชิมชิโก้ตัวจะไปดีไม่มาใจสิบูกันยานาบูด้วยมาชิสิบูสิ ลอบากันเลยชินเลยเอ็งจะส่งโหดเนี่ยงั้นเลยโอ้เอ็งจะได้เป็นโซฮอยาลุดดีเลยเอ็งจะส่งส่งไหมปีอาโซลามาเอ็งมาสาวกังวูเด้สีบอชซีโอเว่เบียร์ฮอกเลยฮะตัวยุ่งมาเลยอะไรดีที่เลยลอบากันเนี่ยปีเบียยุ่งมาแล้วดูสีบอชเดชินเนี่ย ไอ้ปิอาโซลามาสาวยิ่งสีบัวจ้าทำมาก็เจ้าเนี่ยดูปิอาโซลากับสีบัวจ้าลงมาแล้วพยายามก็โกงเงินวันนี้เนี่ยจูซายตัวเดิมเนี่ยมันลุยมันตัวเดียวบุลุบย่อเลยเลยพอปิอาโซลามาสีบัวจ้าไม่สุดละก็โอ้เบียมน้าวะละไม่ใช่วะละไอ้ปิอาโซลากับลูกที่ใครมาลงมาแล้วอากูดีลงมาบุดีปิอาโซลามาเองสาวยิ่งบาบาพี่เด้สีบัวจ้าไหม เจ้ามาเย็นเย็นไม่สุดเลยอยู่มาดีที่แต่ลูกมันเลี้ยงชินเลยดูเลยตัวตัวเด็กชินเนี่ยจีบว่าชินเนี่ยบ้านเบนจีบว่าไม่เลยส่วนใหญ่มาเลยเยอะอาจารย์เนี่ยอินเดียทูอินโดจีบว่าไม่ชินเนี่ยหัวมาปาร์เลยเบี้ยคนนี้มาปาร์เลยเยอะอาจารย์เนี่ยเลยเอ้ยเยอะอาจารย์เนี่ยอยู่อะไรเด็กอินเดียเลยทูจีบว่าโลเรลลูกบ้าเขาดีเนาะเยอะอาจารย์เนี่ยอินเดียทูลูกจีบว่าเต็มไม่สุดละดีที่ด่าลูกของมึงดีที่ก็ด่าสัมผัสเว้ย ฮะเยอะจังเลยอินเดียทุลุสีบอดเต็มละเปลี่ยนสิ่งนั้นเลยด่าสุดเกินเงี้ยมึงเรียกยับบีบอ่ะไอ้ระดีที่เลยเขาดีเนาะโอ้ยมีอาชีพอะไรสิเป็นมึงอะไรจีอากูดีพุ่งยืนมึงตั้งนานยังลุงจีอินเดียทุลุสูบเลยเยอะจังฮะฮะด่าสุดเยอะแล้วก็ตัวเต็มลุยอากูลุงเชียงรายมาบ่อากูลุงเชียงรายจีฮะด่าเลยบลูบลูพี่กูมีเลย มันเลยเยอะจังเลยอินเดียทุกเช่นตาบาร์เรลุสุยอากงลุงเยอะจังเลยอินเดียทุกเรื่องพวกนี้เช่นตายไหมพยายามหัวเราะกันดีลงมาบุกเกี่ยงเงี้ยวุ่นเนี่ยจูซายตัวเต็มเลยจีเกี่ยงเงี้ยวุ่นเนี่ยมาจูซายสุดหัวมันก็ดีลงมาบุกเยอะจังเลยอินเดียทุกมาตัวเต็มสุยไอ้ดีที่ดีที่เดียวมันเอาว่าได้ไอ้ลูกคนนี้ชินะไอ้ดีที่กระทำสุดตัวเต็มมันทำไม่ชิวตัวเต็มมันทำไม่ชิวไอ้ระดับผู้ใหญ่เอาไม่เอาเด็ก ขึ้นจริงหรือเปล่าอนาคตมันจะเที่ยวตัวมาอันนี้สิ่งที่เราชี้เลยสิ่งที่เราชี้เสียงตัวอะไรดูซึ่งนั่นเองก็การละกันดีเดียวฮะตัวเราทำมือสู้อะไรไอ้ดิลุสลุสิมาสู้การละกันนี่สุดบอกเลยเจ็ดสิ่งที่ยุคเดียวปุ๊กโอลดีดูยาร์เลยซะเจ็ดสิ่งยุคเดียวปุ๊กโอการละกันดีตุ๊ตุ๊ตุ๊งเชี่ยนามีรู้ดูอนาคตมันจะเที่ยว
กาลกันดีตุ๊ดงิชินดําเมตอดะเบงกาตุ๊ดงิชินเซยซอซุยมาขอทะไลดิไอ้อนาธมิยนต์บาเปาะเลยดิล่ะฮ้อตะทิมาดะลอกนามิมะก้องเนปู่กูขอทะเดตะทิทีไคละซอลิเมเลไม่สาวะระลวนมูเนล่ะเซซีเอราโบซีเนตะทิมาไอ้อนาธมิยนต์มาไอ้ดิจิมิชิวูดิจิมิชิดาบาเลไอ้อะยุงจิมิชิวู กาลกันดีဆိုတယ်သူငေရှင်ထားတဲ့အိမ်မှာထားတဲ့အယုံရှိဘူးတမေတော့အနာရဘိတဲ့ကုံကူသွားလိုက်တယ်သူမရှိဘူးဟာဟိုဓမြတခိုးတွေသူ့ဟင်ကိုဓမြတိုက်မလို့လုတာအဲ့ဒီကာလကံရသေးတယ်သူငေရှင်သေးတယ်စီတော့တညာလုံးကားတယ်တီးတယ်ခုံတယ်မှုတ်တယ်ဒီလိုလောက်ခိုင်းစားတာတရင်လုံးကိုဟဲ့နုံလို့ကြောင်းနေကြကွာအကုန်လုံးတကအတီးတယ်အမှုတ်တယ်ကားတယ်တရင်လုံး ตัญญาลงไอ้ดิโลลงนี่ย่าดาแล้วมะเนจ่าတော့ไอ้ดิตะเมียเดซอดาเวเล่เนี่ยเปลี่ยนขึ้นเลยဆိုတယ်เป้ดิมาชาลุน้อมมาอ๋อดีหิงโกตะเมียไต่พุละตะญาลงดีโลลงนี่จาโลဆိုอนาธมินเสยย่อแล้วเฮ้กาเว้ยมินโนจี้ท้าดีโลပြောတယ်ดีกาลกันดีชีโลดีสิสิเนี่ยเปลี่ยนไล่ตาแล้วหนามินเนี่ยไม่ใส่กูเลยดาเอ้ยอนาธมินเสยดาပြောดาดีจิไม่ရှိกูตุมานามิบาเซนโลเลยเอ้ยดาပြောดาเอ้ยตั่วตาเบงก็ไม่ရှိတော့กูเลยเยอาซันเน
ตัวดาบเนี่ยสีบอดเตชินเนาะกุงกุดาเนาะตริฐาดาบเมดิยะซานนี่กุงกุมาสีบอดเตมะสรแล้วก็ไม่ใช่อู้ไอ้ดีที่ไม่ใช่อู้ไอ้ล่ะบอกล่ะโหนามิไม่กล้าลงที่แค่มะสรไม่ใช่ปุ๊ดอะล่ะเว้ยไอ้ดีที่สินก็ล่ะบอกล่ะอตอรลิบอกล่ะเว้ยบลูดิคิดิกะละก็ไม่เลยอู้ฮะบ่นี่ดีที่เลยสิเดตะนาเลยสิดิเลยหุดิเนาะอายุมาเนี่ยอะเมียสิเลยอกุจิเลยหุดิเลย ไอ้นั่นถูกบ่ล่ะครับเปตระนี่บ่ถูกกันปุ๊ดเลยเยซานี่ถูกมาสีบอดเต็มบ่ลงเทนเนี่ยถ้าอายุมาดีๆฮะไอ้ละกัลยาณพุทธิสุลาตัตตะเมบ่ต้องไม่ใช่ปุ๊ดใช่มั้ยล่ะอกุวิปัสสนาสแกนผิดเปียยุบเนี่ยเลยเปียวๆอยู่แล้วเยซานี่ไอ้นั่นถูกเด้จ้องแน่ถูกซะบ่รู้แหละบาดีๆมาไม่สิงปุ๊ดบาวิปัสสนามาหมอกปุ๊ดฮะเราพุ่งจี้เด้ธรรมเสียอ่องเค้เด้บิเดเสียผิดตัวเด้ เออบาจองเลยยินที่ไม่อยากพูดไอ้ดิซาฮะเอาเถอะเนี่ยมาซีอ่ะผิดတော့บีเนี่ยเสียซุยตอรอลิไม่ก้าวน่ะเว้ยไอ้อะไรศาสนามาตอรอลิงจ๊ะตัวบีฮะบลูลุบีเนี่ยเสียผิดตัวอะไรเลยบอกอะไรตูซีนขึ้นน่ะไม่มั่นปุ๊ดเลยลั่นจ้องไม่มั่นเลยบอกอ่ะสามีมั่นน่ะบอกเราไม่ปุ๊ดซีนขึ้นลั่นจ้องกดังอ่ะไม่รู้อ่ะเว้ยอะกูดีเลยซีนไล่อะดิดีที่สุดอ่ะไอ้อะไรบอกอ่ะ มามายืนยันจันทร์ซ่าอ่ะแม่มามองปุ๊บเลยอกูแกงเนี่ยวิญญาณเนี่ยจูซาโลตู้เต็มเลยสรแล้วก็มันเนาะเยอะซะนี่ไอ้นั่นโตเต็มเลยสรอ่ะมันเนาะบาสายเนี่ยยะกะกองจูปิ้มล่ะไม่รู้ครับงามีไม่กล้านะไม่กล้าจูปิ้มล่ะไม่รู้ครับเอ้อล่ะเว้ยไอ้ที่หาสินเนี่ยมาลอเลยสิโหลบากะเราชื่ออุ้มมั้ยสีบอดเตชินเนี่ยหุดิเนาะจีบอดชินเนี่ยลอบากะเราชื่ออุ้มมั้ยดาแม้โหอนิสง กัลยาณปุรุษสุลาตรันเพดิฐิแล้วเป็นเนี่ยมั้ยดิฐิกระทั้งบิยุสิတော့เป็นเนี่ยมั้ยอู้ฟุงเปียรน่ะเลยเนาะดิฐิสรมามายืนยันจันทร์ซ่าอ่ะหุดิเลยอำมันหมอบุเลยเมษวพยาก็တော့บาเลยเกญญวุริยาวะเนี่ยจูซามาตูเต็มเอตหิเอตโนนาท้อกอหีนาท้อปรโรสีอ่ะหุดิเนาะครับก็หีนาท้อปรโรสีอ่ะเลยโกโกจูซาบาเลยจูซามาตูเต็มเอ โหกะดีโลมบุเกเดชินไล่ชาดาเลยสิดิมามายืนเลยไอ้ดิเกเดชินไล่ยาတော့อลินคันน่ะเนี่ยยี้เลยครับโหก็มาเมดูโหก็เกมเมดูรอเลยเมรอเลยตั้วพี่เอ้อไม่สัตว์ดีหมอกค่ะเด้เอ้อมามายืนสงเสร็จตาหุดิเนาะแล้วดินี้ชื่อดิติมาจิดิฐิเลยตลอดๆๆก็ซูดาเนาะโกอุษาโกลงมาสีบอดแท้มาเนาะอะกูโหมามหายานะก็ล่ะดิอังกุงงวนปูปูยุบดุเด้มีพุดิเนาะ เงินปูปูนี่เลยเนี่ยเปลี่ยนไปแล้วเนี่ยอันกงยกลงออกเลยกวนยินกวนยินไม่รอดไอ้ละมหายานะก็ล่ะได้กินชื่อดิไอ้อันกงวงโกปวยยินสีบ่เต็มมั้ยกวนยินมือโกกู้หินปูโซยินสีบ่เต็มมั้ยดาดิฐิกระทั้งบิยุบเว้ยอันกงวงโกปวยโลสีบ่เต็มล่ะเต็มครับเว้ยกวนยินมือโกปูโซนี่โลสีบ่เต็มล่ะเต็มครับเว้ยกูเกญญวุริยะเนี่ยจูซามา
อุดิโลมบุดิทิกามามาอยู่อยู่ไล่ดิเอ้อลุงมบุน่ะยินแห่มาเลยสิเนาะลุงไปดาก็ยินแห่อ่าซิงเงินเว้ยลุงกองตงลุฮะอายุมากจริงๆยินเท่มาลุงเดียวมาแล่นตวนปุไล่สิดิโกมาลุไม่เนดิวุติบิเอ้อล่ะสิพุ่นเยดสาลิเท่ว่ะเดพาลุไม่ยอมเลยดาမျိုးดิโกอกုံซอบิเอ้อล่ะดิโก อันนี้อังกงเว้ยปล่อยสิบ่เต็มล่ะเต็มบ่เอยอังกงเว้ยปล่อยสิบ่เต็มเหมือนอังกงเว้ยปล่อยไอ้มาเอลีถ่ายนี่ก็เต็มล่ะจิเต็มบ่เอยอะเดบุดาแม่โหบ่รู้เปียวอะมะเลยอังกงเว้ยโหปล่อยปิ๊ดเลยปูซอไล่ล่ะโกแกญญวิริยะแล้วก้องเคเพียนล่ะสวยสิบ่เลยเต็มล่ะหิงฮะงาอังกงเว้ยโหปล่อยไล่โลสิบ่เต็มล่ะดาปัวอะบิเบ้ล่ะแกเปียวซอบิดาไต่ใส่น่ะเลยเออดาไม่เปียว บ่ฮู้เอ้อว่าดำมาดิเอ้ออังกงเว้ยปล่อยสิบ่เต็มล่ะกูลุลุกกูย่าดาเลยโหจะเป็นมาโหปยาบงบัวก็ดุริยะกบาสิก็ปยาบงผิดซอดเลยเลยอะกูเสมุนางแกงจีกบามาอตุเตสุนางแกงผิดเลยเลยฮะบ่ซุมาเลยโลเปียดากูจู้ซะดาเว้ยเลยครับๆโหดิกูแกญญวนเนี่ยจู้ซะโตเตดาเว้ยเลยเอ้อดิโหจ้วยฉิมมาก็มาดาบ่ฮู้เลยครับๆจุนซงแลก็มาล่ะมาบ่ฮู้เด้กูจู้ซะดาบ่ซุเกติชินเลยบ่ฮู้ กูเกิดเช่นกูลืมโยกูตัวเช่นกูเลยอ่ะแม่ด่าเลยแม่สอบยาเล่นเองอ่ะรอบอะไรสิเนี่ยกูลืมโยตัวเช่นกูเลยอ่ะแม่ด่าเลยแม่สอบยาเล่นเองอ่ะรอบอะไรสิเนี่ยกูลืมโยตัวเช่นกูเลยอ่ะแม่กูจู้ซ้ำแม่อู้ยังใครเนี่ยมันต้องมีผู้เดียวตะคุเสียดีเอาเมียแล้วมันเอาเสียดีนี่จะดูฮะเสียบีกว่าตัวพี่เสียดีดูเมียเอาเมียเนาะบ้ามาลูกยามลูกตีนี่จะรอฮะตัวพี่ตัวพี่เอาเสียดี ตีไล่จ้ารอกว่าซอบีเลยอกงซอบีเลยเอ้อดีทีมัมมายูยินจีเลยกูจู้ซ้ำมาจีโกบะดูบะดูบะดูลุบไปล่ะมะเลยฮะกูลงมากูย่ามาจีโกเสียวไปเลยเอ้ออกงลงดีทีเวโลชินังก็ลอบาเลยแต่มัมมายูยินเจียนซีบีโลชินเลยหุบดิเลยครับๆลอบามาดีทีมีชินเลยลอบาเลยสิเดดีทีนี้ชินเลย ซอดาเป็นมาดีดีมีชีวิตเราบุญเราไว้ชีวิตเลยโลชิมาเลยอากงซาชินเลยอากงเวชินเลยหุบดิเนาะซอดาเป็นลักษณะมาเลยมุสินะมอบบ่บุดาเป็นเอ็ดดีที่อายุมาไม่ชีวิตเราบุเอ็ดเดี๋ยวพอเยอะซาปัจจุบันบ้ามีชีวิตเราซอดาเป็นมาหุบดิเนาะเอ้ออะไรอากงลุงกินเสียเนี่ยแม่เอ้ออะไรสิทธาเอ็ดอายุมาเนี่ยกินเสียมาดีที่ลดลงมานับว่าเป็นมานะเท่าเลยดีกว่า มันอะไรงาเจ็ดดีกว่างาหลายเลยเอ้อเบี้ยมาชินเลยสิดีที่ก็ได้วิบิลล็อบมุ่งสิมามาชินนะดูเลยเอริงมางาหลายเลยงาเจ็ดดีงาโตเลยมานะเข้าเนี่ยดีกว่ามานะเอ้อมานะกูบอกเลยโอ้ตะคอนดันเนี่ยอุ้มมาเปียเลยตะคอนดันยี่ตะลูลูเลมาล้วนเลยตัวสิกัดล้วนอ๋อกาลีเนี่ย พอเรื่องการลิสิไลน์เนี่ยเอาการลูกลูดองมีนเอาจีดากูเรื่องจีเท่านี้ไปดิมานาลูเรื่องยี่เท่านี้เลยจีบะซุนแต่เนี่ยมาเมื่อวันนั่งส่งกงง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 
ada hina mana lo korang lo? Thong na dulu, ada mana mana kat thong ni? Odi no, dah ini mana diji sini sih macam sini macam apa no? Diji macam sini sih macam dah so ni ni pihok sini ni. Agu dia sama loga mah ngasoi diji pioloh ya le, yulo macam apa? Ni ni pihok sini dah. Pioloh ya le. Nasu siapa dulu yang dihi pion yang ni, cerita ini sekarang mana yang tujuan yang aku muncul ini melobi orang, tapi aku muncul ini nasu yang dihi dia pion yang ni, nasi lo juga melayu le sushi lo cerita lo biar lah, sejauh ini mana bahan masih najis ko, so ramai dihi pion ni, mana ni, nasa Ngamia, ngabisi, musuh bula. Eh di mana tanah? Di sini bahasa Inggris.
ပါဒူကြီးလေမဆိုင်ဘူးအဲ့ဒီငါတန်ဆန်းငါပဲသောတာပန်ကိုပြေလို့မရဘူးရလားမရဘူးငါလေငါစားငါမရငါပြီးစီငါဟုတ်တယ်နော်အဲ့ဒီငါသောတာမပြေလို့မရဘူးဒီချင်းငါဒီခန္ဓာကိုကြီးမှာအခိုင်အမာအနှဲ့အသက်အတကောင်ဇီဝကောင်ရှိပါတယ်လိပ်ပြကောင်ရှိပါတယ်ဟုတ်တယ်နော်အဲ့ဒါဒီ ငါခန္ဓာကိုယ်ကြီးမှာအတ္တကောင်ဇီဝကောင်လိပ်ပြကောင်အဲ့ဒီလိပ်ပြကောင်နောက်ပေါ်မှာရှင်းရှင်းသာသာခံစားဖို့အတွက်အခုငါကုသိုလ်လုံးနေဒါလောဘလောဘမှုစိတ်မှရှင်လို့ရတယ်လေအတ္တကောင်ဇီဝကောင်တွဲလေတုံစားဖို့ရှင်းစားဖို့တွဲလေဒါပဲအနှစ်အသာခန္ဓာကိုယ်ကြီးအဲ့ဒါဒီတိငါခန္ဓာကိုယ်အနှစ်အသာအခိုင်အမာမပြည့်စုံဘူးအဲ့ဒါဒီတိ လူလူလောဘကမဟုတ်ဘူးလေရိုးလောဘကဒီချင်းမပါဘူးလေနောက်ကုန်ပြောပဲဟဲ့ငါလားတဲ့ငါပတ်ဆက်ရှိတယ်ငါပညာတတ်တယ်ဓမ္မနာဒီချင်းမပါဘူးငါဆိုဒီချင်းဆိုဆိုပြီးအဲ့ဒါဆိုပြီးအဲ့ဒါဆိုပြီးအဲ့ဒီအစကနေ့ကလည်းဘယ်လိုလိုဖြစ်ကုန်နေလဲမသိဘူးငါဒီချင်းတယ်အဖုန်းကြီးစားငါဒီချင်းမဟုတ်ဘူးဒီချင်းကဟိုးမှမှန်မှန်ရင်းကျင်ဆန်းတော့ပြောတာဟမ်အခုဒါက ဒီမာနာကသောတာပန်မကြည့်လေဟိုသာဝတိကိုဝင်တော့ငါငါတစ်ချက်သမီးလေယထာလုံးတည်းမှာထည့်ပြီးတော့ထွက်ပြီးတော့အဲ့ဒီမဟာလယတာတစာဆင်ပြီးတော့သာဝတိတပြိုးလုံးကိုလေပြားတာသူမာနာကြောင့်ငါလှရတယ်လေငါပတ်ဆန်ရှိတယ်လေဘာလဲအဲ့လိုမာနာလေသောတာပန်ပြေလို့မရသေးဘူးလေမာနာအဆုံးဘုရားအနာခံလေအနာခံမဖြစ်ဖြစ်မာနာပြေလို့မရဘူးလေရှိတယ်လေအဲ့ဒီမာနာကရှိမှာပေါ့ဟုတ်တယ်နော်ဒါပဲ အဲ့ဒါနားလေဝိုးလို့လေအခုငါဒီတိငါလူယူရင်ဒီတိငါဘာငါလေဒီတိဘာလို့ငါဒီတိလဲတို့ဖျောက်ငါဒီတိမဟုတ်ဘူးဒီတိဆိုမှန်မှန်ရင်းကျန်တာဒီခဏမှာအသက်ကောင်းတကောင်းဝိညာဉ်ကောင်းတကောင်းလိပ်ပြကောင်းတကောင်းရှိနေပါလေလို့ကျင်ရင်သက်ကရာဒီတိအဲ့ဒီဝိညာဉ်ကောင်းနောက်ပေါ်ပြောင်းပါလေလို့ရေစဲစရာဒီတိပြဲရင်အုပ်စေတာဒါပဲသက်ကရာဒီအဲ့ဒါအဲ့ဒါသက်ကရာဒီတိပဲဟမ်အခုသင်းရှင်း
ตัวตะมันนี่ชื่อว่าอะไรอ่ะบลูลุบชื่อกูมีเลยดิขิติกะละกะดิจิอสิกก็ต้องมามะสีรอกูซอบีเอ้อซอบีโหลပြောล่ะฮะไอ้มานาก็ตัวตะมันอนาคันดิจิดิไม่ศีลาดาบิเมกัลยาณปุรุษินก็ผีญผีมันไอ้กัลยาณปุรุษินดิจิไม่ศีรอกูเนาะดาเพราะกัลยาณปุรุษินดิจิเพราโยโยลอบาศีเดมานาเนี่ยศีเน ลบาศีเดมนุษย์ศีเนาะกัลยาณปุรุษมาบ่มีกูแหละดิจิไม่ศีบ่ศีเลยโยโยลบาศีเดมานาศีเดศีศีเดไอ้มานาจ้องถ่องน่ะงาแต่ๆงาเม็ดเดดาใบแม้กัลยาณปุรุษินก็ซี้อสงโลซี้นี่တော့ตะกิดิกะสิริชายหามานาซี้เลยဝင်ลาบีหาลบาซี้เลยဝင်ลาบีตุเตยชุโลยะเดหมดซี้ๆใต้ซี้ดาเตยเนาะ ตรีปรณโนเออตาปุรุษินก็ผิดเลยผิดเดซีเลยกัลยาณปุรุษินก็ผิดเลยผิดเดดาเวไอ้นี่ผิดตันซีโวด้วยซีมุโลเดอุเตยานะเลยสรุปไอ้เนี่ยซีอ้างฉาล่ะเลยครับอะกูพุทธบาทะတွေကမင်းရောဖတ်လာ 960 လောက်ရှိတယ်တရားတော်မနာရှင်တော်ဘူးသူတို့ဒါမဲ့သူတို့ပါဇက်တဲ့ကြီးလိုက်ဓမ္မန္တရဏံဂိသာမိပြောလို့ရှိတယ်လေ ဘယ်မှာလဲတရားတော်တော်မနာရှင်ဘူးဟိုဖုံပွဲမဲ့ဂိမ်းစောမဲ့ဟိုအလုံးမဲ့ကြီးမဲ့ဒါနဲ့ပဲရှင်ကုန်တော့လိမ့်မယ်ဟမ်ဘာဘုရားပါတာဘယ်လိုလဲဒီတရားမနာဘယ်နဲ့တရားစီရမလားမရတယ်ပါဘုရားမရဘူးဘယ်လိုမှမရဘူးတရားမနာရှင်ဘူးဟိုကာမအယုံအဲ့ဒီလောဘလောဘလှည့်ပေးသွားတာဘာမှမဟုတ်ဒီကောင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 ်လောက်သွားတာစင်စရာမှာနင်းမောင်းလဲဒီကောင်လောက်တာမိမယ်လဲပြောင်းအောင်လ
काली जी आमा हम गई सोने आमा अरे सू चुने ए तिहा नामे सुई आज रे को असे चीमा अरे लो पका ये खेल जा दिखो लोले दिखो
ดิก็ตะตะขังดิก็หลบอ่ะเอ้าแม่ก็เซ็งเงินเงินเลยเนี่ยกว่าอู้เปียวเปียวมาเลยเนี่ยอู้น้องจี้ขามาเตียไล่บ่าวเลยเบยชิมาเตียไล่ไม่เลยเปียวล่ะเบยชิมาเฟรมโลเฟมินิสต์สายชุบๆล่ะเปียวๆจี้จี้มาเตียลงมั้ยฮะเฟมินิสต์สายชุบๆล่ะเอ๊ะตะนาลิก็เสลไล่ล่ะดิโกเฮ้ก็ไอ้สิดิกว่ามีน้องจี้มาหลบป่ะจี้เห็นเนี่ยบ้าหิมอยู่เตียว จีนมาเตียลงมั้ยฮะโหเซมิฟิวจีเนี่ยโหตีบีออกมาถ่ายเนี่ยจ้ะเอ้บาเตียงดิบาใส่เลยลูกจีลูกเนี่ยเตียงเนี่ยไม่ใส่กูตะนาอ้าก้องเนี่ยบดมเตียเพ่มาไล่กูแล้วก็กามะเดกขันอาญาโลดิก็อุซีอะวายบดมเตียมะนาชินมุดูอ่ะเตียก็ไม่คมะเดกขันชิลูกามะดิเตียเพ่ไล่ตาเลยกามะเดกขันดิเตียไม่จัดชินมุดูอะกูจ้าเนี่ยไปซิซิชิมะวินวนวนมุดู ดาเวซี้เหยกุญญีเลยอะไรไม่รู้กามะเดกขันอ้าก้องเลยตะชินเลยโหมาอยู่ละเลยมีเลยฮ้าหน้าสงรู้หมอบุตรโหดาเวไดตนาเวตัวอืมไดตนาจ้องสันเสียลิเป้เนี่ยจะเสดตัวดิโหเลือนๆไม่ย่าอะไรไม่รู้พี่อ่ะตะสุสุปวนลงมาเลือนๆไม่ย่าเลยกูตัวตนาอ้าก้องเลยหุบดิเลยต่อนี่สนะเสียก้องน่ะเสดตัวดิว่าเอ้อกูอริยะเลยก็สนะล่ะอ๋อ ဟုတ်တယ်လေတဏှာမြတ်ပင်လေးဝနေကြလေကုန်ပြီဒီလိုဆိုရယ်မှန်ပါဗျာနော်တဏှာမြတ်ပင်လေးဝနေကြလေကုန်ပြီတဲ့ထွက်ခေါင်လင်ကလေတဏှာထင်မှနေကြတယ်ထွက်လို့တော့မရဘူးဟိုကြီးရှင်နေဒီစရှင်နေဒီလုံရှင်နေအောက်ရှင်နေဒီတရားတော့မနာရှင်ဘူးသူတရားမှာကာမယုံမပါဘူးလေမှန်ပါဗျာအဲတရားနာရှင်နေရှိတယ်သူတို့ဟိုပလင်ထဲကသရှင်ဆိုသလိုအစံအေးလဲဆိုနာရှင်နေသူတို့ ยีเสียเลยเลยตะชินเลยเลยสู่ปะตรุนาชินนี่แม่ล่ะสิเออตรุกามะเดกขันเลยเนี่ยต้อล่ะเลยเตียหลุชินลงบ่กูเลยเออๆตีเดฟุ้งนี่ว่าเออล่ะหนูตะคิดติเตียมันนาชินลงบ่กูต้อชะได้ชื่อได้เออล่ะหนูเออล่ะสันกองๆเลยกูแจกดิฟุ้งนี่จะรู้เปียวๆเลยเปียวๆเนาะบ่าเปียวเลยอ๋อพอฟุ้งนี่เตียเอาไปตรุหอบผู้บ่าเลยตะชุตะชุเปียวจะได้เด้หอบดิหอบดิอ๋อศาสนาก็ส่งฟุ้งนี่เตียฮ้อรามาหมูดา สภาพเปลี่ยวไปแล้วซินตัวได้ดูเปลี่ยวเด็ดๆเตียหอบไม่ทีมุดูเออมาเด้อเตียหอบบ่รู้หาเลยสิเปียเด้อดากระงามมาเด้อโหนาสิเว้ดุขะเว้สรดิขันธายะลุเนาะดิขันธายี้อ่ะบ่ก้องกูเอ้อขันธาดุขะเล่ชิงบ่รู้ยะแมเออวิปัสสนาเตียป้อมะอุทุจะแมเอ้อล่ะจ้องดากระงามมาเด้ออนิจจังเยดุขะเยอนัตตะอาทาสุตั้วล่ะดิเลนาสินลิ้นเนี่ยลาบีเด้ ยาบ่าเด้ยาบ่าเด้เปียวโลแต่มา80กว่ากองเนี่ยไอ้ห่าก็พุงจีเนี่ยตะนามะกินกูเลยโหตะกะตะกะมาเนี่ยหน้าท้องกองลุบตะเลยสิเลยเลยครับเด้อฮะเด้อฮะหุบดิซู้โกไดมาตะนาเนี่ยคันจิตะกะตะกะมาเนี่ยหน้าท้องกองบ่กองลุบดิเลยสิเลยลุบจินน่ะเลยไอ้ตะปัญญาชื่อนี่ซ้อบิกว่าดิพุงจีชิเสียจีเลยดาแม้โหอะหิริกะอะนะตะบะซะแชร์กองมันไม่ดีกูพุงจีเลยไม่แชร์ดอกกู ตอนนี้เสร็จแล้วพุ่งนี้เสร็จปุ๊บทุกอาเซนก็ลุกดิเลยพุ่งนี้เสร็จไล่ดิอาเซนลุกดิพุ่งนี้สรเสร็จไล่ดิพุ่งนี้ก็ลาบีกว่าพุ่งนี้ก็เหมือนมาเลยอาเซนก็ลุกจังพี่พอได้พุ่งนี้สิตอบีไอ้หล่อบ่ก็เล็บไปไล่ดิไอ้อาหิก็อนันตบะเว้ยอาเชไม่ใช่พุ่งตอนนี้เสร็จแล้วอาเชไม่ใช่พุ่งเลยอาเซนก็ลุกจังพี่บ่รู้ลุกห้อมเลยเปียวบ่ล่ะหมดตะกะตะกะมาเนี่ยอะคงสาเซนพุ่งดิเนาะสาเซนเคเนี่ยวันนี้เสี่ย
ဟမ်အခုလိုဒီလိုမဟုတ်ဘူးအနေစားဝရသင်္ကာရဥပ္ပရမယဒမီနောဝေဒောနေရောဇံတိတေသံဥပသမသုခံသင်္ကာရအကြောင်းမြတ်ပြုစီမှန်၍ဖြစ်ပေါ်သမသင်္ကာရတရားတို့သည်အနေစားမမြဲလုံသောတကားဟောမတနာအကောင်းနေတာဟာဒီဘုန်းကြီးတော်ရဆန်ကောင်းတာပဲပြီးပြီစီးပါတယ်ဘုန်းကြီးတို့လုံးလို့ရပါတယ်ဒါမှ ရှက်ပါတယ်အာဟိရကအနတ္တပတတိထနောဒေလေလေသောလေသောပြီပဏ္ဏထမလေသောတာလားဖုန်ကြီးကိုလှေလိုက်တာသူပဏ္ဏထမဖုန်ကြီးလှေလိုက်ပြီဒီကောင်မောဟအာဟိရကအနတ္တပလောဟသောပြီဖုန်ကြီးသောပြီပဏ္ဏထကလောဟနဲ့လေကိုယ်စံကောင်းကောင်းလေးလှေလိုက်တဲ့ဟာတဏှာမိုက်တဲ့သဘောကြောင့်အာမာနရတက်လာပြီငါဓမ္မကတိကောကဘီးပြေတာပဲ
พุงจีรอดมันหาผู้ดูแลกันเลยซีบีไอ้ที่ไอ้ที่คงดูเรื่องพุงจีเลเซอร์ก็เลยดูมาว่าเขาดีเลยซีเรียนอะไรเขาดูเนี่ยหลานรักจะกันสิลูกมาเป็นอะไรตัวเลยอาเซนก็มองเนี่ยอ๋อตักไอ้ประเทศนี้ก็เลยไอ้ที่ล็อกห้องนี้เราโอ้ไอ้ที่อาเซนก็มองเนี่ยมาอ๋อที่พุงจีเดี๋ยวก้องเลยด่าไอ้เราเสด็จต้นหาเว้ยแต่มาสุดอาบุตรเว้ยอาเซนใจมันเลย อากูดูเลยบักกูดูมาหมดได้จีเดี๋ยวนะกูดูโซ่เอ้ยอาเซนใจจะรอว่าเลยเสด็จต้นหาเลยฮะอากูดูเลยกูดูแม่เลี้ยมดีกว่าอากูดูแม่เลี้ยมดีกว่าอาเซนก็มองเลยโซ่พุ่งเปลี่ยวเลยยาวเลยทำไมดีมาเลยจีเทอร์พุ่งเลยอ๋อโมฮะอาฮิริกาอานาเดบะอเดซามาเลวูเดย์เป็นเนื้อพุ่งจีเลวูดีดีกว่าเลวูมาเล็กขนาดนั้นฮะเขาดีเลย ดมากรีกับปักซาลีเลยแต่ยาโฮมมาซาซิบูอาเซนลูนีบีแต่ที่ยาบีมันเนี่ยมันซิบูมีผู้เดียวเลยดมากรีกับปักซาลีเลยเลยแต่ยาบีมันเนี่ยมันซิบูอาเซนลีเลยว่าจะโฮโลลูโอ้ยว่าไม่ใช่เจ้าบุลาวาดิลูไม่รู้เนี่ยนี่ว่าเชฟบ้าโอ้โกโกเลยลุงยาบอสีองเปลี่ยวเลยหน้าทางก้องลุงยาบีดูรู้กันทิมโปโปโจจาวลาบะเซกาลาซิโลกาเป็นอะไรกี่ดอกพุ่งยี่ลูกมีมาเลยเอ้าโอ้จีรายมีมาเลยตัวมีโยซาบูยินเทียบกันก็มีโยซาบู เดี๋ยวพุ่งยี่ลูกมีมาเลยเอ้าโอ้จีรายมีมาเลยตัวมีโยซาบูเดี๋ยวพ่อเนี่ยจะรับเว้ยซึ่งยังบุษีบาร์เรื่อยๆเสียเรื่องนั่นแท้ตัวอาเซนก็มองเลยนะลุงยาเจ้าก็เลี้ยเอาหน้ามีจีงท่าเป็ดไรกันเนี่ยเอ้าบ้านจังรอพ่อเลยยี่มาจีรังเอ้ยรอพ่อไปยี่บ้าไปเลยมองหาอาริกาอันนั้นเดี๋ยวบ้าอุลิซาเว้ยเดี๋ยวพุ่งยี่ลูกมันยาวบุย้อนเราไปพุ่งยี่กันเลยมันจีเนี่ยมันจะไหนบุเดี๋ยวพุ่งยี่เลยลูกดาวเว้
Lopa Lucian, no. Homa Pungi, Luque, Pinyama Guarano. Pungi Sima, we never knew Mabuna. Oh, Shaya Gama Jawan of Zibu. Pungi, Nyaji, Mibude. Oh, Munebu, Eddie Pungi, Lugavedu. Eddie Lopa Pungi, Lumanyabu. Go, Lucenema, we let Charlotte. Quiz and Emma Winnet, Charlotte, the upper melee. Pungi's and Emma Winnet, Charlotte. Pungi, Baz, name ever heard of Lopa Gamasina Wood. And have your. Just return all the Lopa got taught us that they are Leonie Lode, Pisuka Male, I shed the great Junior Lode, Miaji Miaji, the Lopa Jump Lude. A minute to Kayo. And the Lopa Sion, Josame, Pin Hounle, Josam. How do you know? Are you so? Sion Josam. Now, Pin Hion. Are you so out of a little DT Nation and Lopa Pinan, Josava? Are you one, eh? Pin Hine, D. Lopa would Pin Hion. Sotavenda would be Bida. The method of Malova Shide, Yu Lopa Vishide, Mana Shide, who do not? Detination in Lopa. Never Kalayana Purus in Sulazora, I'm ready to detention in Lom Shiro. Yu Lopa do Chiamzi. Marina, and Yu Lopa will let the Ashuman Pomiamune. Baby's arm. Tabe, Elabe. Let him come and come a millie, Buddha Lensing Ali. But what about it all? เอ้ยกูจะเนี่ยมาวินวินรู้สิดาปัญญาอำนาจอำนาจแต่ถ้าพูดถึงว่ามันสิบหนอลอฟาเลฟิเดซีเลไม่ได้กระยาพูดถึงว่าพี่เนี่ยพี่มาซีเดดูลาบีไอ้ก็ไม่ลาบีดาเมออามยาอีเปโรเมียลาชีเดอะกูนังก็บอกซะโลเลกูมาเซนเจนจิลาบีเลอามยาลาบีเลเบลอลงเลบ่เซนลาอีจ้อตุนโกอริยาสิกะมาเซนชินกูหนอ กามบ่มาเส้นชิงกูเนาะชูเส้นนี่เนาะดาแม้อามยาละรากาสิไม่เอารู้เส้นไปเลยอ่ะได้เว้ยตู้เส้นเนี่ยดามันไหนน่ะเลยตู้เส้นมันไหนกูเลยมันไหนเนาะเส้นไปเลยอ่ะได้เปล่าล่ะต้องเอาดิเนาะเอาไปเลยอ่ะเอ้อเว้ยอมยาเพียงก็บาเลยฮะลอฟามิเพียบ่เตียสังกันนี่เนี่ยว่าวินพ่อหนอมาลูกที่ลอฟามิเพียบ่ดอซามิเพียบ่ลอฟาเพียเส้นเตียลีบีกว่าโหมาเปลี่ยนเถอะก็พุ่งเจอเลยเมสิไม่ไปติ่งพอเลยแต่อย่าบ่มาไม่เอาดิ ลอฟามพี่อาบูมาใจอาบูซีบีเอราซินบาดยามายาเลมมาบูอดีกะรออ้าวฉีมาดีลอฟาแท้ดิฉิกูเปอยู่มาอยู่มาเอราเปเปดังจูซามเอราจองอะดิโลพุ่งจีดิมะลิมาดาจองนี่ปาเรดูดิน้าวตรนซะราบาเปียวเลยซิกะเฮ้ลอฟามพี่อาบูอะซานเนี่ยไอ้ดิลอฟาเนี่ยซันเตียลิมิซินโหกะซานเนี่ยซะมิเนี่ยลอฟาเนี่ยอะลุลุนี่จาเร Ah, dua malam lupa, mesti sihir kuat. Dia melainkan sih betul-betul.
เออพุ่งจีดิปาเรอแม่นกันดิโลบ่ปุเลยเฮ้ก็แม่นมาสนานเลยซุเมียนลุกซักกว่าเตียเรนากว่าอแมนเตียเซมนากว่ามินโลบ่านเลยลุกยาดิเรซอดาเมนโลบ่าชีดิเรลีอยู่ดิเรมินโลเลเอดิโลจุกิรออแมนเตียเซมนาดิโลบ่ปุล่ะอะกูเตียวันเลดาเนฮัลโลฟองเทียปุลอบ่าตันเตียเลจองอวิซาตะนาปิเสียอุปาอุปาเนเนเมกะมาบ่ซอบีตะนาชีตันเตียเลบีดิบ่เมสิไม่ปิรอฮอไลดิซอบีตะนาเปียเม ก็เลยไม่เป็นไรดิวสาเรตมะฮะดูเตียไล่ลงมายาซิวกว่าอเสจี้มาเตียไล่อ่ะแม้อกูก็ตนาดิเนี่ยอเสจี้ลงตนายอซ้อมเลยลงไม่เห็นไรเนี่ยหึอกูสาเรลินเนี่ยปิสิดิมะโหมาอเสจี้ลายมีเรมีตื่นได้ล่ะอูมั้ยเซนซุปูดุลงจี้ล่ะอูมั้ยเลยบอกได้ล่ะย้อล่ะมั้ยลงไม่เห็นเนี่ยอเสตาจี้ล่ะตนาก็ มีรถตู้ละเนี่ยลุงสาวโอเรตนามโอ้กูลุงโอลาระตนามโอ้กูตนางก็ปิโอลุปิโอลุละละโอ้เสียวเปียวว่าละเบชิเบชิเบชิเตียไล่มาเลยเปียวละไอ้ที่เชิงก็เตียหามากามาอยู่ในลุงสาวนี่สิไอ้ที่อ่ะแม่นเสียวช้ามาให้ดาดิจิกว่าอกูนางก็เปียวตัวเฮ้เปียตระนี่แย่อ่ะสิดาอยู่รู้เมียวว่าดาอยู่มากูลุงมากูย่ามากว่าเฮ้ดิลิแล้วเปียสุละอีมะซาวมะฮู้กูกว่า ดาอยู่มาจีลาตะลากะหลูมะกงโจปิ้นล่ะดาบ่อะยินซุ้งไปได้มาแกมาซะเต็มมาดิจิฮะพ่อใส่เลยลอพ่อก็บ่มาไม่ใส่ติบุลอพ่อเปียบุดอซาไม่เปียบุสวยโหเมสิไม่บุฮ้อนี่เดียวซุยบ่โดมาลอพ่อเนี่ยกว่าโดมาซานเนี่ยตะมีเนี่ยลุษาเนี่ยเดียวกว่าอะเตียไล่ดอเมียติบุดิลอพ่อเดียวซวนหน่อยมาติบิเอ้อซุเตียเปียวดออีเอ้อดมักดีก็เลยหลูบาเลยเปียวล่ะ ဟုတ်တယ်နော်မှန်ပါဗျာဟိုမှာသွားတာပဲဝိသကမအစားဆေးရောက်သမိဆေးရောက်ရသွားပြီဟမ်မှန်ပါဗျာသောပေါ့တွေအဲ့ဒါတဏှာနဲ့မဟုတ်ဘူးလားစီအနာရမီသတိကိုမဟုတ်ဘူးလားဗာလေတရားမရှိဘူးလားသူမစီဘောဆုံးမတရားရမှာလားသာမယံမယူမလင်မယူမတရားရမှာလားဗာဆိုင်လေတခြားစီအဲ့ဒါတဏှာကိစ္စဟိုမှာယူမရင်လူကလေးမြတ်စွာဘုရားကိုယ်တော်ရင်ဟောတယ် ดิทีวิสิกิสาศีลปะระปะระมาตาดิตันโยสินตรงบ้าก็ไม่เปิบอแท้ตันโยสินโยสินนี่ก็เปลี่ยนมาไถ่ปุ๊ดะดาเลยเดี๋ยวธรรมะตรงมาพระพุทธเจ้าว่าอะยินสวดตาเปียมั้ยดิทีวิสิกิสาศีลปะระปะระมาตาดิอะยินเปลี่ยนอยู่ซะได้มั้ยดิดิทีเดดาว่าดิทีดาอยู่มาดาหมอปุดาดิโลชื่อดิโลเตียนอยู่มั้ยโหลอพ่อก็เปลี่ยนมั้ยหาได้ดิทีก็เปลี่ยนได้อ๋อเปียยามั้ยกูอ่ะเสียเสียเลยเอ้อเสียโหลดาเว้ยหุดิลิ ဟုတ်เสียကဒီလိုမဟုတ်ဘူးမျက်စိအိုးပင်လယ်ထက်တိုက်တယ်ဟဲ့လောဖာမကောင်းဘူးနော်လောဖာဆိုစင်စရာလေးပြီနော်ဟဲ့သမင်းတလုံးဒုတ်တစ်ချက်ဆိုရင်စပါသမင်းတလုံးမှာတဏှာမပါစေနဲ့စီပြီအစက်တောင်ထွက်သွားအောင်မယ်လားဟမ်သမင်းတလုံးမှာတဏှာမပါစေနဲ့လေသမင်းတလုံးဒုတ်တစ်ချက်ဆိုစပါလေတဏှာပိုင်းစင်စရာလေသွားပြီလေဘာမှလုံးချက်လို့ဘာမှမလိုသေးဘူးအဲ့ဒီစီဟုတ်ပဲကွာ မဟုတ်ဘူးလေအဲ့ဒီလိုမျိုးလေအောက်ပိုက်လေဒီမှာလေအကောင်ကြိုက်မယ်အကောင်စားမယ်ဒါမှမဟုတ်ခန္ဓာကိုယ်ကြီးပြုပြင်လိုက်ရတယ်ဒီတဏှာလေးကလည်းကြိုက်လိုက်တယ်ခန္ဓာကိုယ်ကြီးကိုလည်းအော်ပြုပြင်ပြီးတော့ဒီလိုပြင့်နေရပါလားမေးရှောင်ဒါဘောပညာလေးနဲ့ဘောဟိုကောင်းတာကိုမကြိုက်ပါနဲ့ဆိုလို့ဘယ်လိုလုပ်အတင်းအနှမစေဟုတ်ပဲအဲ့ဒါပြောတာဟမ် ဟိုးနှစ်ပိဿလောက်ထဲနေရပုဂ္ဂိုလ်စေပိဿတင်လိုက်တော့တော့ယူရောဘခါကျိုးပြီလေမထက်နိုင်တော့ဘူးလေအဲ့တော့တဏှာတဖန်ပြောရမယ်နော်အောက်ရှိဘယ်လိုပြောရမလဲအဲ့ဒါဓမ္မကတိကပုဂ္ဂိုလ်လိုအဲ့ဒါပြောတာဘုန်းကြီးကအခုအဘိဓမ္မာပြလို့ဒီစကားပြောတာဘုန်းကြီးလေမလိုဘူးပြောနေရတာဟမ်ဘုရားစဉ်းစားကြည့်လေအိုးဘယ်လိုပြောမလဲဟမ်ဘုရားစဉ်းစားခြင်းဘယ်လိုပြောတာလောဘဒိဋ္ဌိမာနဒါလောတ
ना दिथि मपा लोफा मनाल नरुना लोफ मूसी शिपमा दिथिग्रा जम्बे लेवा दिथिग्रा उसे लेवा दिथिग्रा उसे लेवा माना फिर दिथि ने माना हा सेंजे नकाउं से बो नकाउं हूरी आउल बोरे माना गाते ना दौरे दिथि गाले अखाई मा को अने जा
Edingana, Pilumia Uredu. Sibun Domadu, Naditi Domalone, Udiaska Long, Naditi, Nadu, Diti Bion Yare, Bama Domalone, Edit Tiaska Mare, Akonzo Viera, Yamatanga Long, Johnson Vara, Aramio. How did he? Nanga, she did, Mana, I see the Diti, I see the Basanga, as long as she did. Nadiana was on me, Baditi Bamle. Hm? Kudo, Baditi Bamle. Bamalanga, Nadiji. I'm yahi, I'm yahi, Adam. Huh? Oh, so nice singer, Bibi. Yellow me, old Yanni Lena Ima, Sinkadane, I think that a pint nick, Najim, Najim. Totally was easy for it. A woo, a bidema, Dinero, Yamasakana Hore, Manapio, Kansakana Home, Tanayi, Manapio, Tanayi, Kansakane, a bidema Poshame, so now you saw him. We bazana. How do you know? Era. Nishini Gome. Eri, a good Yama, the Masakan Hone, a total dingy era. Ludanali, Lumiranali, Lime Pitara, a total hobby do. Total you, a simple era. Go to Hansakan Hone, you go Lumut, the Muvenali. Dagal, a conum, ten of the Musum Nali, look, county. Hold now, Diakola, hot total shabby, the outdoor, light the shabby, the lean the shabby, the whole, the Hamadia Lurina mean. ตรุษชาเปตุตุทิติเวลงนี่แหละมันนี่เลิกกันมาทุ่งมุจิติฟุงเซติเลยนอกเดียวฟุงเซติอาจารย์นี่ก็โหมาบาเลยธรรมดาต้องรอชิงแก่มาติ๋นไปบาเลยอะดูดูเปล่าเลยตัวสไกงาตุๆๆพุ่งเนี่ยไม่ได้เปโลโหอ่ะลุลุติ๋นไปบาเลยไอ้สิมาชิงแพ้ได้อะไรโหดรอรอเปล่าได้ไอ้เมียมาสไกงาโหดรอจีเปลี่ยนนี่เลยโหยคันสไกงาโหดรอว่ากูลุญโยติ๋นไปนานเลยอะดําเมียมาสไกงาโหดรอโหดดายงปีนี่ล่ะ เนี่ยดําเนินไปมั้ยเนี่ยเสร็จได้สรุปอู้เล่นอะไรมาวิปัสสนาเสร็จนะสังขตาเนี่ยอปัยนิมันเนี่ยเป็นส่วนกูจะคันสังขตาตัวมันน่ะน่าแล้วอีดมากระดาษเดินเอาหน้าจะไล่จะว่าတော့ตะกระทํามาป้องตุรอกองดูดิกูสิทธิ์เนี่ยเปียเจ้ามาชั้นตาลั้นเปียนั่นจะบีลิงปริธานเดโอนาเสยดุขะวิสวะတော့สันตระวิสิยมา ล้วนยาวยามแม่นี่มันโอ้แม่นผู้ญานพี่อาศีมะจาโกสีโกงามีหมอกอยู่ไหนจาวาสิสรี